আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল আপনারার লগে জয়েন অইলাম লাইভ লন্ডন থাকি। আশা করি আপনারা ভালা আছইন, যে যেখানো আছইন ভালা থাকতা দোয়া করি। আর প্রথমে প্লিজ কেউ দয়া করি একটা কমেন্ট করবা যে আমার সাউন্ডটা হুনা যার নি ইনশাআল্লাহ। যদি আপনারা আমারে একটু জানাইলেন যে সাউন্ডটা ঠিক আছে, তাইলে ইনশাআল্লাহ আপনারার লগে কথা কইতে ভালা লাগবো ইনশাআল্লাহ। রাতের লন্ডন দেখউক্কা আপনারা, বার অইছি যাইতাম এক বায় দিয়া, কইতা আইলে আপনারারে লন্ডন কিছু দেখাই। ওকে, কুনু এক ভাইয়ে বা বইনে প্লিজ একটু কমেন্টো জানাইলিবা যেনে কমেন্টটা হুনা যার নি। আমি ফয়সল আছি আপনারার লগে ক্যামেরার এই সাইডো। সো ইনশাআল্লাহ, অনেক ভাই বইনাইন অকল জয়েন অইরা আস্তে আস্তে ইনশাআল্লাহ। আর কে কুনান থাকি জয়েন অইরা একটু জানাইবা প্লিজ। আমি বর্তমানে আছি সেন্ট্রাল লন্ডনো। তো যাইরাম আমি একখানো, তো কই আপনারার লগে শেয়ার করি। আমি বর্তমানে আছি এজওয়ে রোড, যেরা আপনারা জানইন সেন্ট্রাল লন্ডন ইটা অইলো এজওয়ে রোড। সো কমেন্টো একটু জানাইলিবা প্লিজ, সাউন্ডটা ঠিক আছে নি ইনশাআল্লাহ। যদি আমি জানাইলিতাম পারি আমার সাউন্ডটা ঠিক আছে, তাইলে আপনারার লগে কথা কইতে একটু ভালা লাগবো ইনশাআল্লাহ। মাশাআল্লাহ, নাজমুল ইসলাম লন্ডন নিবানি ভাই, ইনশাআল্লাহ ভাই, ইনশাআল্লাহ। আচ্ছা, আমার নেটওয়ার্কে দেখার কিছু প্রবলেম অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম নাজমুল ইসলাম ভাই, thank you. আলহামদুলিল্লাহ, আপনার কথা শোনা যাচ্ছে। Thank you. কে আপন কে পর? ও ওয়াও, মাশাআল্লাহ, কে আপন কে পর। Thank you very much. আমি সিলেট থেকে রিপন চৌধুরী। Thank you. Sylhet থাকি এত রাইত। আমি বেশি আশা কররাম না যে বাংলাদেশ থাকি আমার লগে জয়েন অইতা বেশি মানুষ, কারণ অইলো গিয়া অনেক রাইত বাজের বাংলাদেশো। বাট হয়তো ইউরোপ, আমেরিকা বা কানাডার সাইড থাকি আশা করমু মানুষ ইনশাআল্লাহ, ইউরোপ থাকি বেশি এবং মিডল ইস্টর ভাই বইনাইন যদি থাকইন ইনশাআল্লাহ জয়েন অইবা। তো এজওয়ে রোড আছি বর্তমানে। এজওয়ে রোডর তারা লাইটিংটা দেখরাম আমি। বেশি সুন্দর লাগের না লাইটিংটা, আপনারার গেছে কিলা লাগের একটু জানাইবা, কারণ আমি আপনারারে লইয়া যাইমু সেন্ট্রাল লন্ডনে দিয়া। আমি যাইতাম আরক বায়দি, কই তাইলে আপনারার লগে আমি কিছু শেয়ার করি আপনারার লগে। আমি সিলেট থেকে দেখতেছি, মোখলিস আহমেদ নয়ন, thank you. অত রাইত সিলেট থাকি, thank you ভাই, লগে থাকার লাগি। সো যে রাস্তাত আছি, যেরা দেশর বাইরে থাকি দেখরা, এইটা অইলো গিয়া এজওয়ে রোড, খুব বড় একটা পপুলার রোড, যেনর মাঝে অনেকগুলা রেস্টুরেন্ট আছে, খানির জাগা, স্পেশালি আরব দেশর লাখান আর কি, বুঝছইন নি? ইনো আইলে আপনে মনে করলা আপনে আইছইন, আরব আইছইন। ইনোর মাঝে লেবানন, সৌদি, মানে আমরার মিডল ইস্টর যত খানি, রেস্টুরেন্ট বা অন্যান্য যে দোকানপাট আছে, এগুলা বেশিরভাগ মিডল ইস্টর। সাউন্ড ঠিক আছে, আমি সিলেট থাকি দেখতেছি লিটন ভাই, thank you little ভাই, খুব সুন্দর ভাই, জয়। সো দেখি, সামনেদি খুব সুন্দর জাগা আছে, অক্সফোর্ড স্ট্রিট, আপনারা হয়তো নাম হুনছইন। আমার যাওয়া পড়ে না, ইবায়দি যাইতাম আরক খানো, তো কই আপনারার লগে একটু শেয়ার করিলাই, কারণ ইবায়দি মানে একবারে দরকার না অইলে আওয়া অয় না, কারণ অইলো গিয়া সেন্ট্রাল লন্ডন, আপনারা দেশর বাইরে যেরা জানইন যে ইটারে কয় কনজেশন এরিয়া, এই এরিয়ার ভিতরে ঢুকতে গেলে ডেইলি 15 পাউন্ড দেওয়া লাগে, যদি যাওয়া লাগে আর কি। তো আমরা যদি কুনু কুনু দিনও যাইতে অয়, তাইলে 15 পাউন্ড দিয়া যাই আর কি। বাট আজকে এখন সন্ধ্যা অই গেছে, এখন বাজে ঘড়ি 8:30 বিকাল। সো এখন আর কুনু চার্জ নাই। আপনে যদি সেন্ট্রাল লন্ডন ঢুকতা চাইন, এখন কুনু চার্জ নাই। আমি সিলেট থেকে, মাশাআল্লাহ, অনেক ভাই বইনাইন অকল সিলেট থাকি দেখরা, thank you লগে থাকার লাগি। আল্লায় জানে, এত ট্রাফিক কিতা বা শুক্রবারই দিন, বুঝছো নি? আজকে শুক্রবার রাইত, মানে অর্থাৎ উইকেন্ড আরম্ভ অই গেছে। সো উইকেন্ডো মানে লন্ডন তো জমজমাট, আপনারা দেখতা পাররা। এখন 8:30 বাজে, জমজমাট এজওয়ে রোডর মাঝে। মানে এখন কো রেস্টুরেন্ট কউক্কা বা সাধারণত যেরা, তারার তো মানে ক্লাবিং যাওয়া, বারো যাওয়া, ইটা তো মানে মাত্র স্টার্ট অইলো, সারা রাইত থাকবো। আমি সিলেট থাকি দেখতেছি। ভাই, আপনি কেমন আছেন? ভালো আছেন নি? আলহামদুলিল্লাহ। কে আপন কে পর? জয়, thank you. আলহামদুলিল্লাহ, ভালা আছি। কাজো আছলাম, কাজ শেষ করিয়া বাসাত আইয়া নামাজ মাজ পড়িয়া এখন বারইছি, যাইতাম একজনর লগে দেখা করাত। সো যেহেতু আমি সেন্ট্রাল লন্ডনে দি যাইরাম, তাইলে এখন আপনারার লগে কিছু রাতের দৃশ্যটা একটু শেয়ার করিলাই আপনারার লগে। এজওয়ে রোড, এজওয়ে রোডর আমার গেছে ভালা লাগছে না, এই সিম্পল, একবারে সিম্পল লাইটিং লাগাইয়া রাখছে। পয়সার অভাব পড়ছে মনে হয় লন্ডন, বুঝছো নি, সাদিক খানর। কারণ অইলো গিয়া ইনোর মাঝে খুব বিশ্রী লাগের আমার কাছে। একবারে সিম্পল লাইটিং করছে ইনোর মাঝে। হয়তো অক্সফোর্ড স্ট্রিট আমরা যদি ঢুকি, হয়তো হিনো গেলে বালা, মানে যত সেন্ট্রাল যাইবা কি আপনে, হয়তো আরো বেশি বালা লাইটিং লাগাইবো তারা অবশ্যই, ইনশাআল্লাহ। আশা কররাম, আশা কররাম। বাট ইনোর মাঝে একবারে বকবাস, কিতা লাগাইছে, এটারে কিতা কয়, লাইটিং, একবারে সিম্পল লাইটিং লাগাইছে। আপনারা দেখতা পাররানি। বাংলাদেশ ছেলেটা, আপনার কোন জায়গা বাড়ি? ও, বাংলাদেশ। বাংলাদেশের সিলেট, আমার বাড়িও সিলেট, সিলেট মৌলভীবাজার, বাংলাদেশও আমার বাড়ি। সো, আলহামদুলিল্লাহ, আপনারা যেরা আমরার সিলেটি চ্যানেলও ফলো করইন, লগে যেরা আছইন, আমি লাস্ট ওয়েলস গেছিলাম, তো একটা ভিডিও করছিলাম একটু আপডেট দেওয়ার লাগি যে আমরার সিলেটি চ্যানেলর অনেক ভাইয়াইন অকল আছইন অ্যাডমিন বিভিন্ন দেশো, Italy, Dubai, London, আমরার লন্ডন আরো ভাই আছইন, আমিনুর চৌধুরী ভাই, সারওয়ার আলম ভাই, আমিও করি মাঝে মাঝে। আমি বেশি লাইভও আই না, বাট আমার আমিনুর চৌধুরী ভাই করইন বেশি বেশি। আমরার সিলেটি চ্যানেলর অনেকগুলা লাইভ, সিলেটি অনলাইন এবং সিলেটি চ্যানেলও। দুবাই থাকি করইন ভাই রুবেল আহমেদ, ইতালি থাকি আপনারা দেখছইন, আজকেও একটা লাইভ অইছে ইতালি থাকি ভাই সৈয়দ শাহেদ আলী, তাইন ইতালি থাকি করইন। আর বাংলাদেশর বিভিন্ন এই এলাকাত আছইন, সিলেট আমরার নুমান ভাই এবং জুনেদ আহমেদ ভাই, শফিকুল ইসলাম ভাই, অনেক ভাইয়াইন অকল আছইন আমরার রেগুলারলি অ্যাডমিন আছইন, বইনাইন নাই। সো, আপনারা যদি আমার লাইভো কেউ থাকইন, বইনাইন কুনু সিলেটি চ্যানেলর অ্যাডমিন অইতা চাইন, প্লিজ যোগাযোগ করবা ইনশাআল্লাহ। ও, বিউটিফুল, বিউটিফুল। আছইন নি আপনারা আমার লগে? ওকে, right, Oxford street, ইনো আরবার সুন্দর করি লাগাইছে। ওকে, very nice, very, very nice. ওকে, দেখতা পাররানি আপনারা অক্সফোর্ড স্ট্রিট আমি এখন ঢুকরাম। So, congested area, ওকে, 6টা বাদে ফ্রি। সো, এখন খুব, ও, লাভলি, আসলে। তো, ইনোর মাঝে তো খুব সুন্দরও করছে। দেখরানি আপনারা এই লাইটিং কিলা লাগাইছে। ও, ওয়াও। ভাই, কেমন আছেন? আমি রাহুল। রাহুল ভাই, আলহামদুলিল্লাহ, ভালা আছি। অক্সফোর্ড স্ট্রিট দি যাইরাম, আপনারা দেখউক্কা, রাস্তার মাঝে যে লাইটিং তারা লাগাইছে ক্রিসমাস এবং নিউ ইয়ারর উপলক্ষে, কিলাখান লাগের একটু দেখউক্কা। Wow, beautiful. আচ্ছা, এজওয়ার রোড রে হিনো দেখো, ফেরতর জাত অকলে হিনো আরব দেশ থাকায় গিয়া ইতারে একবারে বকবাস করিয়া থুইছে, বাট ইনোর মাঝে তো আবার খুব সুন্দর করি লাগাইছে। ওকে, অক্সফোর্ড স্ট্রিট, আমার ডাইনেদি আপনারা দেখতা পাররা প্রাইমার্ক একটা দোকান, খুব বড় দোকান ইটা। ইটার মাঝে 90% যে কাপড় বিক্রি অয় নানি, মেড ইন বাংলাদেশ, আলহামদুলিল্লাহ। আমরার বাংলাদেশর গার্মেন্টস সেক্টর এখন খুব এত উন্নতি অইছে, মানে লন্ডনর প্রায় দোকানো আপনে নেক্সটো যাউক্কা, এইচ&এমও যাউক্কা, প্রাইমার্কও তো 90% কাপড় বাংলাদেশ, মেড ইন বাংলাদেশ, বুঝছইন নি? সো, ওয়াও, এত মানুষ। এই সৈয়দ জুনেদ আলী ভাই, সালামু আলাইকুম। মৌলভীবাজার থাকি ভাই জুনেদ আলী, কিলাখান লাগের ভাই লন্ডনর বাত্তি? দেখিলাউক্কা চাইন, এত মানুষ, আল্লাহু আকবার। ও, আপনারা দেখরানি মানুষ, কি পরিমাণ মানুষ ইনোর মাঝে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, ইয়া মাবুদ। ও মাই গড, ভাই আমি কই যাইবা? Monday to Saturday. ইয়া মাবুদ, ইয়া মাবুদ, আল্লাহু আকবার। আচ্ছা, আমি, ওকে। ইনোর মাঝে যে জাম লাগছে, কইয়া লাভ নাই। ওকে, আমি ওই দিয়ে যাই। Too much traffic, too much, too much, too much, right. বর্তমানে কুনানো আছি আমি? গ্লস্টার। ওকে। আচ্ছা, রাহুল ভাই, কুনান থাকি দেখরা একটু জানাইবা প্লিজ, ইনশাআল্লাহ। সো খুব সুন্দর লাইটিং করছে এই Oxford street, but আমি বেশি ঢুকরাম না গিয়া, কারণ ইনোর মাঝে too much traffic. Okay, nice, Fakhrul Islam, thank you. Fakhrul ইসলাম ভাই, কুনান থাকি দেখরা একটু জানাইবা প্লিজ, ইনশাআল্লাহ। পোর্টমান স্কোয়ার বর্তমানে আছি, ইনোর মাঝে অইলো গিয়া তোমার American embassy. Very nice. আল্লাহু আকবার। এত মানুষ, মানে আমি যে অক্সফোর্ড স্ট্রিট গেছি, ইনোর মাঝে খুব বেশি মানুষ, মানুষর মানে Oxford street, Piccadilly circus, Regent street, ইতার মাঝে আপনে গেলে খালি মানুষ আর মানুষ। মানে উইকেন্ডও রাইত 3টা 4টা পর্যন্ত ইতা বেশিরভাগ মানুষও আমরার সাদা মানুষ, তারা বারো যাইবা, ক্লাবিং করবা, সারা রাইত তারা আড্ডা মারবা। ওকে, সো আল্লাহ জানইন ইবায় নি যাওয়া যাইব। আর স্পিডও মেইনটেইন করা লাগে, কারণ ইনোর মাঝে লন্ডন সারা এখন খুব 20 মাইল স্পিড, একটু বেশ কম অই গেলেও টিকিট খাইবা। ভাই, আমি সিলেট থেকে বলছি বা, okay, thank you ভাই। সিলেট থাকি অনেক ভাইয়াইন অকল লগে আছইন, বাক্কা রাইত অই গেছে, আপনারা সিলেট থাকি ভাই আপনে কমেন্ট পড়ছেন না। আমি ড্রাইভিংও আছি, সো আমি যা পাররাম তাও পড়রাম, কারণ বর্তমানে ড্রাইভিং অবস্থার মাঝে তো বুঝতা পাররা যে সবগুলা কমেন্ট পড়া সম্ভব নায়। ফখরুল ইসলাম ভাই দুবাই থাকি, thank you. Dubai থাকি কে আপন কে পর, আমি হয়তো মিস করি লিছি আপনার কমেন্টটা, কারণ অইলো গিয়া আমি জানইন আপনে ড্রাইভিংর মাঝে আছি। ভাই, আমি কেমন আছেন? ওকে, সো একটু ক্ষমা দৃষ্টিতে দেখবা, কারণ অইলো গিয়া ড্রাইভিংর মাঝে সবগুলা কমেন্ট পড়া যার না, কারণ আমি ফোন লাগাইছি আমার মানে সামনেও, বা যেহেতু রাস্তা বায়দি চাওয়া লাগে, গতিকে গিয়া ফোনে দি সবসময় চাইতাম পারি না। তো হয়তো যেগুলা লাল বাতি ধরে, রেড লাইট ধরে, ওই সময় আপনারার কমেন্ট কিছু পড়া যায়। ওকে, সো খুব সুন্দর ভাই, thank you. আর কিতা, আমি সিলেট থেকে, অনেকগুলা কমেন্ট আর, আল্লাহু আকবার। So Oxford street দেখলাম অনেকটা সুন্দর করছে, লাইটিং লাগাইয়া। আমি যাইরাম গি, কারণ আমি যাইতাম জিনো, আমি আর বেশি ঢুকরাম না গিয়া সেন্ট্রাল লন্ডন, কারণ বেশি ঢুকি গেলেও বাদে এসে আমার বারইয়া আইতে একটু প্রবলেম অইব। সো গতিকে আমি এখন খুব যাইরাম গিয়া, গ্লস্টার টেরেস আছি বর্তমানে, মার্লিবোন রোড ক্রস করিয়া। ইয়া, খালি বাস লেন, খালি রিস্ট্রিকশনস, বুঝছইন? ড্রাইভিং করতায় কিতা লন্ডন আছে, কউক্কা চাইন, ড্রাইভিং কিলাখান করতায়? ওকে, রোমান, কিতা বা, রোমান ভাইয়ের চিননি আপনে এবং তালুকদার ভাই, তারা চ্যানেল আমার একটা ভিডিও আছে, happy birthday video দেখছনি? নুমান ভাই কইরানি, সিলেটি চ্যানেলর নুমান ভাইর কথা কইরানি। নুমান ভাই অইলে তো আমরারও প্রতিনিধি, সিলেটর, তান কথা কইরানি আপনে? সিলেটর নুমান ভাইর কথা কইরানি, কে আপন কে পর, একটু জানাইলিবা প্লিজ, ইনশাআল্লাহ। ওকে। তো সিলেটর নুমান ভাইর কথা কইলে তো চিনরাম, তান তো আমরার অ্যাডমিন অইয়ে। মোহাম্মদ রাহুল, আমি যদি লন্ডন আই, তাহলে বাংলার কত টাকা লাগবে? আল্লাহু আকবার ভাই, আমি তো ভিসা দেই না, আমি বলতেও পারবো না। আপনে বেস্ট অইব যে লাইনে আপনে আইতা, এরার লগে যোগাযোগ করউক্কা, কারণ আমি তো কেউরে ভিসা দেইও না, আনিও না। ইনশাল্লাহ একটু বুঝিলাইবা আপনে, বাট কিলাখান আইতা ছাড়া আপনে, এটা তো বুঝার বিষয়, বুঝছইন নি? আপনে স্পাউস ভিসায় আইতা, না কেয়ার ভিসায় আইতা, না কোন ভিসায় আইতা, কত ধরনর ভিসা আছে, আপনে যোগাযোগ করবা যেরা এই ধরনর কাজ করইন, ইনশাআল্লাহ তারা বালা কইতা পারবা। কারণ রাহুল ভাই, আমি কইতাম পারতাম না ইনশাআল্লাহ কোন ভিসায় আপনে আইতা, বাট প্রচুর খরচ অইব, এটা তো আপনে জানরা। 20 miles per hour. ওনার মাঝে একটা মসজিদ আছে, যেরা দেশর বাইরে থাকি দেখরা, লন্ডনর খুব বড় মসজিদ, প্রায় 5 থাকি 6 হাজার মানুষে একলগে জুম্মা পড়ইন, রিজেন্টস পার্ক মস্ক যেটা। মানে লন্ডন বেশিরভাগ মসজিদ আপনারা জানইন যে বাড়ি, পুরান বাড়িঘর বা চার্চ কিনিয়া মানে মসজিদ বানানি অইছে, বাট এই যে মসজিদ, এটা খুব পুরানা মসজিদ, রিজেন্টস পার্ক মস্ক, যেটা মানে একবারে বিল্ড করছে আরবর মানুষে, তারা এটারে একবারে ফান্ডিং করিয়া এটারে মাটি থাকি তৈরি করিয়া মসজিদর লাগি পারপাসলি তারা এটা বিল্ড করছইন। সো খুব বড় মসজিদ, বালা লাগে, বুঝছইন নি? এই মসজিদ, জি অয় ভাই, okay, thank you. তো নুমান ভাইরে তো চিনরাম, নোমান ভাই তো আমরার সিলেটি চ্যানেলর অ্যাডমিন। আলহামদুলিল্লাহ, thank you. জি ভাই, thank you, thank you Junaid ভাই, আলহামদুলিল্লাহ। জুনেদ ভাই, আপনারা লন্ডনি অকল রিটার্ন আইছইন না এখনো রইছইন, একটু জানাইবা ইনশাল্লাহ। আপনে বাড়িত আছইন না কুনানো আছইন, একটু জানাইবা। Restaurant visa, restaurant visa অইলে তো ভাই, যেরা রেস্টুরেন্টর ভিসা দেইন, আমার তো ভাই রেস্টুরেন্ট নাই, আমি ওটায় চাকরি করি, কাজ করি লন্ডন। সো যেরা রেস্টুরেন্ট আছে, তারা ভিসা বার করতা পারবা। অবশ্যই আপনে যে কোনো কেউর লগে যোগাযোগ করবা, যেরা রেস্টুরেন্ট কিতা করইন, ভিসা তুলইন। তো আমি তো আর ঠিক জানরাম না কত লাগবো। ওকে, সালাম ভাই, ইউএসএ থাকি দেখরা। ওকে, মইনুল ইসলাম, ইউএসএ থাকি, thank you. USA থাকি, বহুত দূর থাকি জয়েন অইছইন, লগে থাকার লাগি ধন্যবাদ। আর নেটওয়ার্কে মনে অয় কিছু ডিস্টার্ব করের মনে অয়, কারণ অইলো গিয়া মাঝে মাঝে আমারে দেখার একটু স্লো কানেকশন। ওকে, রাইট, ক্রিকেট যেরা আপনারা ফলো করইন, আমি যাইরাম সেন্ট জনস উডেদি। ক্রিকেট যেরা ফলো করইন, আমার সামনে অইলো গিয়া Lords cricket ground, home of cricket, লন্ডনর মাঝে এটা অইলো গিয়া সবচেয়ে বড়। আমরা বাংলাদেশ যখন আই, অনো খেলায়, আরও আছে স্টেডিয়াম অকল, but Lords cricket গ্রাউন্ডও আমরা যাই প্রায় সময়, কারণ বাড়ির কান্দাত। আমার ডাইনেদি অইলো গিয়া Lords cricket ground. ওকে, আপনি কি গাড়ি চালান ভাই? জি অয়, আমি গাড়ি চালানিত আছি, গাড়ি চালাইরাম বর্তমানে, চালাইয়া আপনার লগে মাতরাম। জি অয়, গাড়ি চলের, দেখরা নানি, মানে, 15 লাখ লাগবো নি ভাই? I don't know ভাই, 15 লাখ লাগবো না 18, 20, something like that, ওলাখান লাগতো পারে। বাট বেস্ট অইবো, মানে, যেরা এই ভিসা বার করইন কইলাম নানি, তারা আপনারে অ্যাকুরেট একটা ফি কইতা পারবা ইনশাআল্লাহ। সো তারার লগে যোগাযোগ করবা ইনশাআল্লাহ। কারণ যেহেতু আমার বেটা রেস্টুরেন্ট নাই, আমি বেটা কাম করি, আমার এই এবিলিটি নাই আপনারে আমি স্পন্সর করতাম বা ভিসা দিতাম বা কত খরচ লাগবো, এটাও আমার মানে পুরা আইডিয়া নাই। সো জি, Lords cricket ground ফালাইয়া যাইরাম, সেন্ট জনস উড, ভেরি পশ একটা এলাকা। এই এলাকার মাঝে বেশিরভাগও সাদা মানুষ থাকইন, ইতা এখন বাড়ির দাম অনেক দাম। আমার লাখান বেটায় তো সম্ভবও নাই এই এলাকার মাঝে বাড়ি লওয়া। ইনোর মাঝে একটা বাড়ির দাম 5 মিলিয়ন অ্যাবাভ, 5 মিলিয়নর নিচে কোনো বাড়ি ঘর আপনে পাইতা নাই এই এলাকার মাঝে। এত বড় বড় একটা রাস্তা বাইদি যাইমু এখন, হ্যামিল্টন টেরেস, খুব দামি একটা রাস্তা। দেখবা আপনে যে অনেকগুলা বাড়িনও আছে ইনোর মাঝে, খুব সুন্দর একটা রাস্তা। ওকে, হ্যামিল্টন টেরেস। আমি বলছি ভাই, আপনি কি রাতে গাড়ি চালায়? জি না, আমি রাতে গাড়ি চালাই না, আমি অখনকু গাড়ি চালারাম, আমি যাইতাম আরোখানো, আমি গাড়ি চালাই না, এখনকু চালাইরাম গাড়ি। আমার কাজ আছে, অন্য কাজ আছে, গাড়ি চালাই না আমি, এটা আমার কাজ নায়। আমি আমার গাড়ি লইয়া বারইছি, যাইতাম আরোখানো, ও আপনারার লগে কই কিছু আড্ডা মারিলাই, কিছু গফ করিলাই। আরোহী চৌধুরী, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। মাশাআল্লাহ, অনেক, how are you today? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। I remember you from last live. মাশাআল্লাহ। Arohi Chaudhary, are you from, yes, if I remember, from Cardiff, right? Or South Wales? না বা কিতা বা? জুনেদ ভাই, এখনো রইছো নি অনো বারন্তি? Okay, thank you. Thank you. Yes, Arohi Chaudhary, I'm fine, alhamdulillah. How are you? Yeah, beautiful place. This is Hamilton Terrace. খুব সুন্দর একটা রাস্তা। যারা আইবা, আপনার সিলেট কোন জেলায় বাড়ি ভাই? সিলেট মৌলভীবাজার ভাই, মৌলভীবাজার, মৌলভীবাজার। আলহামদুলিল্লাহ, অনেক ভাই বইন এখন সিলেট থাকি জয়েন অইছইন, London, Cardiff, south Wales, USA, Dubai. So thank you very much আপনারা সকল লগে থাকার লাগি। আমি বেশি সময় থাকতাম না, এখন আমি আইরাম আমার ডেস্টিনেশন, হয়তো 5-7 মিনিট লাগবো। তো কই আপনারার লগে কিছু গফ করিলাই, আর আমারও রাস্তাটা যখন একলা চালারাম গাড়ি, তো কই কিছু গফ করি করি আপনারার লগে যাইমুগি ইনশাআল্লাহ। আপনার সিলেট কোন জেলা ভাই? বাড়ি মৌলভীবাজার ভাই, thank you. Internet এত স্লো, এত বাদ আজকে ইন্টারনেট। লন্ডন গাড়ি চালাইতে কিতা 20 মাইলর উপরে উঠা যায় না, আর একটু উপরে উঠি গেলেও খাইবায় টিকেট, সব মন্তে প্রবলেম। মানে, ই দেশো আপনে সবটা এক বায় দিয়া আর তারার আইন এক বায় দিয়া, মানে, আপনে you have to follow the rules. Rules ছাড়া কুনু গতি নাই। আইন আপনার মানাও লাগবো, বুঝছেন? লাল বাতি অইলে আপনে স্টপ করা লাগবো। Oh, hello, Arisha. Where are you watching me from, Arisha? Yes. Allahu Akbar. Right, right, right. Rajnagar নি, মোহাম্মদ রাহুল, রাজনগর, রাজনগরর কান্দা তো, বাট রাজনগর নায়, মৌলভীবাজার। জাহেদ আহমেদ, সিলেট বিশ্বনাথ থাকি আছি ভাই। Thank you Zahed আহমেদ, বিশ্বনাথ থাকি লগে থাকার লাগি। মাশাআল্লাহ, অনেক ভাই বইনাইন অকল আমরার লগে আছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমি আশা করছি না যেন বাংলাদেশ থাকি এত ভাই বইনাইন অকলরে পাইতাম লাইভো। আমি মোটেও এক্সপেক্ট করছি না, কারণ অনেক রাইত, প্রায় 3টা বাজের। নজরুল, এমডি নজরুল, ভাই, আমি দুবাই থাকি। মাশাআল্লাহ, thank you ভাই, দুবাই থাকি। মৌলভীবাজার বাড়ি। ওকে, thank you. G, so middle east এখন থাকি, ওকে, রাইট, 12টা, 3 ঘন্টা আগে তারা আমরার। সো আমরা ইন লন্ডন 9টা বাজছে, মিডল ইস্ট তোমার 3 ঘন্টা আগে, 12টা, রাইট 12টা। সো 12টা এক্সপেক্ট করা যায় হজাগ থাকার লাগি। বাট বাংলাদেশো আমি সারপ্রাইজ, কারণ ঘড়ি বাজে 3টা, অনেক ভাই বইনাইন অকল আমরার লগে জয়েন আছইন। So thank you very much, thank you very, very much. অনেকগুলা লাম্বা কমেন্ট অই গেলে, বুঝছইন নি, পড়তে আসলে একটু বেশি লাগে। শর্ট কমেন্ট অইলে নানি, ওই কিতা, একটু চোখ দি, মানে উপরেদি চাইলেও দেখিলাওয়া যায়। একটা কমেন্ট, লাম্বা কমেন্ট আমি মিস করি লাইছি, কে আপন, কে পর। ভাই, হবিগঞ্জ থেকে দেখতেছি, thank you. Shimul, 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 thank you. আপনার, ওকে, রাইট, কই গেল? বাক্কা লাম্বা একটা কমেন্ট আছিল ভাইনর মাঝে, অনেকগুলা কমেন্ট। সিলেটি চ্যানেলের, আচ্ছা, একটু পড়রাম আমি, বাক্কা লাম্বা কমেন্ট, ইনশাআল্লাহ পড়মু আমি। কে আপন, কে পর, বাক্কা লাম্বা একটা কমেন্ট করছইন, ইনশাআল্লাহ পড়ি লাইমু নেক্সটে দিয়া, যদি আমি উবাই। আর যদি বেশি উপরেদি যায়গি, ঘুরে আবার টানিয়া আনা লাগবো আর কি, বুঝছইন? সো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আশা করছি না আমি অনেক ভাই বইনাইন অকল জয়েন অইবা, কারণ যেহেতু অনেক রাইত অই গেছে। সো আলহামদুলিল্লাহ। এজওয়েরও very boring lighting লাগাইছে তারা, একবারে বকবাস। কিন্তু রিজেন্ট স্ট্রিট, পিকাডিলি, ইতার মাঝে খুব সুন্দর লাইটিং লাগাইছে। আর ইতা বায়দি তো নাইও, কারণ বেশিরভাগ সেন্ট্রাল লন্ডন নাকি তারা লাগাইছে, অনেকগুলা লাইটিং লাগায়। আল্লাহু আকবার। নিউ ইয়ার্স ইভো, মানে তারা 3 থাকি 4 মিলিয়ন পাউন্ড খরচ করে এক রাইতে ফায়ারওয়ার্কসও, মানে ফায়ারওয়ার্কস বড় জোরে 10 থাকি 12 মিনিট লাগে। 10 থাকি 12 মিনিটে তারা ফুটাইয়া 5 মিলিয়ন পাউন্ড উড়াই ফালাই দেয়। আল্লাহু আকবার। 5 million pound, 1 মিলিয়নে কত বা বাংলার? অখনকু, I think, 15 কোটি টেকা। 5 মিলিয়নে চিন্তা করইন নি কত? সুবহানাল্লাহ, এত পয়সা তারা ওয়েস্টিং করে কিছু কিছু জিনিস। ও দেখতে সুন্দর লাগে 10 মিনিট, বাট 10 মিনিটে শেষ, জ্বালাইয়া উড়াইয়া শেষ, ফিনিশ। ওকে, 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 ওকে। রাইট, আস্তে রে বাবা। আচ্ছা, আমি কিছু কমেন্ট মিস করছি, ইনশাল্লাহ পড়ি লিমু আপনারার কমেন্টগুলা। একটু যদি সুযোগ দেইন আমারে, একটু সাইড করি কমেন্ট পড়মু, কারণ আমি কইলাম না যে চলতির মাঝে কমেন্ট পড়া ভেরি রিস্কি অই যায় গিয়া, কারণ গাড়ি চালাইতে একটু বেশ কম অইলেও প্রবলেম। ওকে, রাইট, সো দেখি চাইন কিতা কমেন্ট করছইন আপনারা। ওকে, রাইট। কিতা কমেন্ট করলায়? দেখি চাইন, সিলেটি চ্যানেল এবং কিতা আবার ট্রান্সলেট ভিডিও, আমার একটা ভিডিও আছে, রাতের ভিডিও। কে আপন কে পর, কমেন্টটা বুঝলাম না। ওকে, সো ইটা সিলেটি চ্যানেলও আপলোড করছইন নি নোমান ভাইয়ে? একটু জানাইবা প্লিজ। ওকে, আর কিতা? অনেকগুলা কমেন্ট, অনেকগুলা, অনেকগুলা, অনেকগুলা। রাইট। ভাই, লন্ডন অনেক সুন্দর জাগা। আলহামদুলিল্লাহ, জয় শিমল, শিমল, thank you. ভাই, লন্ডন অনেক সুন্দর, তাই না? জি, আলহামদুলিল্লাহ, অনেক সুন্দর জাগা। আমি সেন্ট্রাল লন্ডনেদি আইছি, সেন্ট্রাল লন্ডন যাওয়া অয় না, খুব কম যাওয়া পড়ে, কারণ খাস করি আমি West London, so central London যাওয়া পড়ে না। কারণ সিটির ভিতরে গেলেও আপনে ডেইলি 15 পাউন্ড চার্জ দেওয়া লাগে, আর এই খামোখা এই আন্তাজি দরকার পড়ে না। আবার বিকালে 6টা পরে কিতা করি লওয়া যায়। জন্মদিনের ভিডিও, জয়। ওকে, ঠিক আছে, জন্মদিনের video upload, but আমার গেছে লাগের না সিলেটি চ্যানেলও আপলোড অইছে। Okay, right, so thank you, thank you very much. So anyway, আমি আইছি আমার ডেস্টিনেশনও। আপনারা সকলরে thank you জানাই লগে থাকার লাগি। আর দেখি অন্য সময় অন্য কিছু ভালা পাইলে আপনারার লগে শেয়ার করমু। সো আমরা এখন লন্ডন থাকি নিয়মিত লাইভ যাই। আমরা আমিনুর চৌধুরী ভাই, আপনারা জানেন সিলেটি অনলাইন প্লাস সিলেটি চ্যানেল, দুইও চ্যানেল তাইন আমরারে লাইভ দেইন। আর ইতালি থাকি ভাই সৈয়দ শাহেদ আলী, প্লাস দুবাই থাকি দেইন এমডি শফিকুল ইসলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, এত রাইত কিতা বা তোমরা? শফিকুল ইসলাম ভাই, অনেক রাইত, কিতা অবস্থা? আমি তো আশা করছি না আপনারারে পাইমু এত রাত্রে, but thank you join অওয়ার লাগি। কেমন আছইন, ভালা আছইন, একটু জানাইবা ইনশাআল্লাহ। কমেন্ট গুলা পড়তাম পারলাম না। Okay, right, so thank you লগে থাকার লাগি। জি, আচ্ছা, আলহামদুলিল্লাহ, আমরার এই অনেক ভাই বইনাইন অকলে আমরার লগে সহযোগিতা করইন, করায়ও আমরা আছি, আমরা যারাম চালাই চালাই আস্তে আস্তে ইনশাআল্লাহ। সো আপনারা সব সময় লগে থাকবা ইনশাআল্লাহ সিলেটি চ্যানেলর। Okay, so thank you very much. সকল ভালা থাকবা ইনশাআল্লাহ, আর দোয়া করবা, সিলেটি চ্যানেলর সাথে থাকবা ইনশাআল্লাহ। ওকে, আমি বিদায় নিমুগি আপনারা সকলর গেছ থাকি। আমি আইছি আমার জাগাত, ডেস্টিনেশনও। ওকে, লাস্টে আরো দুইটা কমেন্ট। আলহামদুলিল্লাহ, ভালা আছি ভাই, thank you Shafiqul ইসলাম ভাই। এত রাইত কিতা করো, ঘুমাইছো না নি? ঘড়ি বাজে 3টা। আমি তো আশা করছি না এই পাইমু। বাংলাদেশর কিন্তু অনেক ভাই বইনাইন অকল আমরার লগে জয়েন অইছইন, আলহামদুলিল্লাহ। Dubai, middle east, USA, Cardiff, Wales, অনেকগুলা ভিউয়ার আমরা পাইছি। বাট বাংলাদেশ থাকি যেটা আমি সারপ্রাইজ, কারণ বাংলাদেশও অনেক রাইত, ঘড়ি বাজে 3টা, এত ভাই বইনাইন অকল পাওয়া আমি আশা করছি না, বাট যেহেতু পাইছি আলহামদুলিল্লাহ, আমি এতে বেজার নাই ইনশাআল্লাহ। ওকে, সো আমি এখন পার্কিং করি লাইরাম, আপনারা সকলর গেছ থাকি বিদায় নিমু। দোয়া করবা, সিলেটি চ্যানেলর সাথে থাকবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।